สวัสดีค่ะ พี่น้อง ทักทายกัน ข่าวคราวเกี่ยวกับหมอร้องหมอลำ ศิลปินคนดัง หาแนวมาเว้าสู่กันฟัง หาแนวมาคุยกันพี่น้อง คลิปนี้ขอให้เป็นเกี่ยวกับน้องธิดาลาวแล้วกันเนาะ ธิดาลาวศรีวิไลค่ะ จริงๆ อีหลีแล้วว่าซั่น มื้อวานก็เว้าไปแล้วเรื่องนี้ นั่นก็เรื่องงานคอนเสิร์ตพี่น้อง งานคอนเสิร์ตอยู่ทางเซโน สะหวันนะเขตเด้เนาะ เซโนเนี่ยอยู่สะหวันนะเขต ซึ่งก็เห็นว่าน้องธิดาลาวนี่ขวมไปแล้วเด้ ขวมไปทางเซโนแล้วนะคะ เพิ่นก็จะมีการไปเช็คซาวด์ไปทางพุ้นละ อยู่ทางหม่องทำการแสดงพุ้นละพี่น้อง ศิลปินเพิ่นหลายหลายพี่น้อง แต่ขอโทษขออภัย บ่ได้เอ่ยชื่อเสียงเรียงนามเพิ่น เพราะว่าบ่มีชื่อในมือน่ะนะ แต่ว่าศิลปินเพิ่นหลายเด้อพี่น้องเด้อ ขึ้นป้ายบักใหญ่ คือสิถืกใจคักอยู่ดอก น้องธิดาลาวนั่น น้องธิดาลาวฉายานักร้องผู้เถียงขึ้นป้ายว่าซั่น คือสิถืกใจคักอยู่พี่น้อง โตบักใหญ่หนึ่ง อันป้ายรูปบักใหญ่หนึ่ง อยู่กับพี่น้องเพิ่น แบบศิลปินเยอะแยะมากมายจั่งซั้นเนาะ คือสิแม่นถืกใจหลาย แล้วฮู้แล้วพี่น้อง 7 โมงแลง ขอบคุณที่มาคอมเมนต์บอกสาวน้ำยืน มื้อวานนี้เฮ็ดคลิปเรื่องนี้ แต่เว้ากับพี่น้องว่า 7 โมง 7 โมงแลงนี่ คือจักนาฬิกา หรือว่าถ้าฝั่งไทยนี่เฮาเอิ้นว่า 5 โมงแลงบ่ หรือว่าทุ่มหนึ่ง มีพี่น้องมาตอบแล้ว 7 โมงแลงที่เพิ่นเขียนไว้นั่นคือ 19 นาฬิกาทางฝั่งไทย หรือหมายถึงทุ่มหนึ่ง ทุ่มตรงนั่นเองนะคะพี่น้อง เพราะฉะนั้นก็ถือว่าทุ่มหนึ่งเป็นต้นไป ไปม่วนซื่นกับน้องธิดาลาว ไปม่วนซื่นกับศิลปินเยอะแยะมากมาย งานใหญ่ส่งท้ายปี คอนเสิร์ตทางเซโน สะหวันนะเขตนะคะพี่น้อง พี่น้องไปม่วนเด้อค่ะเด้อ แล้วขอบคุณพี่น้องนี่ มาคอมเมนต์ไว้เยอะแยะมากมาย แต่ว่าเดี๋ยวก่อน ก่อนสิอ่านคอมเมนต์ เห็นอีกอันหนึ่งพี่น้อง อันเว้าเรื่องเถียงขึ้นป้ายเนี่ย ขนาดเข้าห้องอัดมื้อวานนี้ เข้าห้องอัดธิดาลาว เข้าห้องบันทึกเสียง 18 ธันวาคม 2568 อีหยังน้อ ก็เลยว่า อันเข้าห้องอัดก็ต้องมีป้ายติ พ่อภูศรีวิไลเพิ่นจัดให้ เพิ่นว่าขึ้นป้ายให้เพิ่นก่อน เดี๋ยวเพิ่นสิเถียงขึ้นป้ายอีกว่าซั่น คักหลายพ่อก็ได้เนาะ อันพ่อก็ตามใจลูกสาวคัก เฮ็ดนำลูกสาวคักว่าซั่นเถาะพี่น้อง นักร้องผู้เถียงขึ้นป้าย ธิดาลาวศรีวิไล เข้าห้องอัด เข้าห้องบันทึกเสียง ยังต้องมีป้ายพี่น้อง เห็นศิลปินจากบ้านศรีวิไลเพิ่นเนาะ มื้อวานนี้ พากันเข้าห้องอัดพี่น้อง เอ้า เป็นกำลังใจให้กันต่อไป บัดตานี้มาอ่านคอมเมนต์พี่น้อง ทุกแฮงใจ อาจจะอ่านบ่เบิดนะพี่น้อง เอาเป็นว่ายกมาเป็นบางส่วนเด้อ ยกมาเป็นบางส่วนที่พี่น้องทักทายกันเข้ามา เพิ่นคอมเมนต์ไว้ว่าจั่งใด นี่ เพิ่นว่าจำได้ว่าเห็นช่องสาวน้ำยืนตอนแรก คือไปทำคลิปน้องอุ๋งอิ๋ง ตอนน้องมาอยู่สาวน้อยตอนแรกๆ ว่าซั่นเนาะ และอีกไม่นานอุ๋งอิ๋งดัง ตอนนี้มาทำคลิปอีหล่าธิดาลาว กะให้ดังคือกันเด้อว่าซั่น ขอบคุณที่นำเสนอข่าวอีหล่าว่าซั่น จริงๆ แล้วก่อนหน้านี้สาวน้ำยืนออกไปถ่ายคลิปเนาะพี่น้องเนาะ แล้วก็มีความจำเป็นที่บ่สามารถออกไปได้ มันหลายอย่างพี่น้อง คือค่าใช้จ่ายก็หลายเด้ ยามเฮาออกนอกพื้นที่ ค่ากิน ค่าอยู่ ค่าเดินทาง ค่าที่พัก แม่นบ่ มันเป็นค่าใช้จ่ายทั้งเบิด แล้วก็มีความจำเป็นส่วนตัวที่บ่สามารถออกไปข้างนอกได้จั่งซี้เนาะ ก็เลยว่า เอ้า ลองปรับใหม่ มาเฮ็ดข่าว มาเว้าข่าวเนาะ แต่ว่าการเว้าข่าวเทื่อนี้สิบ่ได้เว้าแค่อีหล่าอุ๋งอิ๋ง บ่ได้เว้าแค่สาวน้อยเพชรบ้านแพงนะคะพี่น้อง สิเว้าแบบว่าหลากหลาย ให้คือกันกับตอนที่สาวน้ำยืนเป็นนักจัดรายการวิทยุ ตอนนี้เป็นอดีตแล้วเด้ อดีตนักจัดรายการวิทยุ เป็นหยังคือว่าเป็นอดีต บอกเลิกสปอนเซอร์ไปแล้วพี่น้อง บอกเลิกสปอนเซอร์ไป เพราะว่ายุคสมัยมันเปลี่ยนพี่น้อง ก็คือเฮาเฮ็ดไปแล้วแบบมันบ่คุ้มนะพี่น้อง เฮาเฮ็ดไปมันบ่คุ้มกับสิ่งที่เฮาเฮ็ด แล้วก็การหาสปอนเซอร์ใหม่มันก็ยาก เพราะว่ายุคสมัยมันเปลี่ยน ก็เลยบอกเลิกสปอนเซอร์ที่มีอยู่ห้าหกโต แล้วก็เซาจัดรายการวิทยุ มาเฮ็ดคลิป มาเฮ็ดนี่ล่ะ เรื่องเพจ เรื่องหยังไปจั่งซี้นะคะพี่น้อง ก็ฝากพี่น้องเป็นแฮงใจคือว่าเนาะ แล้วเว้าถึงอีหล่าอุ๋งอิ๋งเบิ่งหั่นนี่ มื้อนี้ อีหล่าอุ๋งอิ๋งกับสาวน้อยเพชรบ้านแพงนี่นะคะพี่น้อง ก็ทำการแสดงอยู่ที่หน้าที่ว่าการอำเภอสว่างวีระวงศ์ จังหวัดอุบลราชธานีค่ะ ส่วนมื้ออื่นอยู่วัดสนามชัย อยู่เขมราฐ อุบลราชธานีนะคะพี่น้อง ก็มีข่าวฝากต้อนกันแบบนี้ แล้วจะเฮ็ดหลากหลายพี่น้อง คือตอนจัดรายการนี่ ผู้นั้นก็มาสัมภาษณ์ ผู้นี้ก็มาสัมภาษณ์แม่นบ่ คือมาหาเฮาจั่งซี้ ปัตตานียามเฮามาเฮ็ดข่าวแบบมาเว้าแบบนี้ ก็พยายามค่ะ สิเว้าหลากหลายเด้อพี่น้องเด้อ เท่าที่หามาได้ แต่ตอนนี้ยังตามบ่ทันค่ะ เพราะว่ายังใหม่อยู่ ยังใหม่อยู่ ก็จะมีน้องธิดาลาว มีอีหล่าอุ๋งอิ๋ง มีประมาณนี้สลับกันไปก่อน แต่ว่าถ้ามีข่าวอีหยังแบบเหตุด่วนฉุกเฉิน หรืออีหยังที่ปังๆ ดังๆ ขึ้นมา ก็อาจจะหยิบมาฝากมาต้อนพี่น้อง ก็ฝากพี่น้องเป็นแฮงใจในทุกๆ คลิปนำแล้วกันนะคะ เว้าสู่กันฟังประมาณนี้พี่น้อง เอ้า ถือว่าเฮ็ดข่าวหลากหลายแล้วก็สนับสนุนส่งเสริมกันไปเนาะ คือเพิ่นว่านั่นล่ะ เชื้อชาติแห้ง อย่าเหม็นสาบกุยกัน เกิดเป็นคนนำกัน ให้ฮักแพงกันไว้ ไผเฮ็ดดีให้ซุกยู้ ซอยซูอย่าย้านลื่น คันแม่นไผเฮ็ดขี้ฮ้าย ให้ค่อยๆ เว้า ไขแก้ซอยกัน เพิ่นว่า ตามนั่นล่ะพี่น้องเนาะ บัดนี้เพิ่นว่า สาวน้ำยืน บ่แม่นเว้าเด้ เพิ่นว่า ข้อยบ่เคยติดโซเชียลแบบนี้จักเทื่อ ว่าซั่น ติดง่อมแง่มกับอีหล่านาง ว่าซั่น มีครบทุกอย่างอยู่ที่นางผู้เดียว ติดนางเอาแท้ ว่าซั่น เอาแท้ว่า ว่าซั่นนะคะ แล้วก็ซอยดันน้องให้ปังแหน่เด้อ ว่าซั่น อุ้ย ซอยกัน ซอยกันพี่น้องเอ๋ย ขึ้นอยู่กับโตศิลปินนำ ขึ้นอยู่กับผู้สนับสนุน ขึ้นอยู่กับองค์ประกอบหลายๆ อย่างพี่น้อง ถ้าแม่นก็คือแม่นพี่น้อง ถ้าใช่ก็บ่มีอีหยังสิเปลี่ยนแปลงได้พี่น้อง แม่นบ่ เพราะฉะนั้นเฮาก็เบิ่งซอยกันไป ก็เบิ่งซอยกัน เบิ่งซอยกัน อุ้มชูซอยกันพี่น้อง ทั้งนี้ทั้งนั้นขึ้นอยู่กับโตน้องเอง ขึ้นอยู่กับศิลปินนำ ถ้าแม่นก็คือแม่นพี่น้อง บ่มีหยังเปลี่ยนแปลงได้ สาวน้ำยืนเชื่อแบบนั้นนะคะ ปัตตานีเพิ่นว่า FC ธิดาลาว ให้กำลังใจสาวน้ำยืน ทำคลิปธิดาน้อยดีมาก ว่าซั่น ขอบคุณหลายๆ นะคะ เป็นกำลังใจให้กันเนาะ นี่เด้ 7 โมงแลง คือ 1 ทุ่ม เพิ่นว่า 19 นาฬิกา ว่าซั่นนะคะ ขอบคุณหลายๆ ผมกับ FC อีหล่าน้อยธิดาลาวครับ เพิ่นว่า ขอบคุณหลายๆ นะคะ ติดตามแล้วเด้อครับ ว่าซั่น ขอบคุณค่ะ พูดได้ดีค่ะ เพิ่นว่า ขอบคุณหลายๆ กำลังใจเนาะ FC ธิดาลาว เป็นกำลังใจให้สาวน้ำยืน จาก สปป.ลาว เพิ่นว่า ขอบคุณค่ะ ทุ่มหนึ่งค่ะ ว่าซั่น 1 ทุ่มครับ 7 โมงแลง หรือ 19 นาฬิกา เพิ่นว่า ขอบคุณค่ะ สบายดี สบายดีค่ะ 1 ทุ่ม ว่าซั่นเนาะ มาคอมเมนต์ไว้นี่ ขอบคุณหลายๆ นะคะ หลายๆ พี่น้อง ทุกกำลังใจหอบหัวใจมาให้กันก็มี แล้วก็มาตอบนั่นล่ะ 1 ทุ่มนั่นล่ะพี่น้อง ขอบคุณหลายๆ เด้อ สวัสดีสาวน้ำยืน ลุงอ่อน อีหยังก่อนี่ กระท่อมชมจันทร์ มาฟังย้อนหลังเด้อ ว่าซั่น ขอบคุณหลายๆ นะคะ เป็นกำลังใจให้กัน อาจสิอ่านบ่เบิดพี่น้องหลายแฮง คอมเมนต์หลายๆ ดีใจเด้เนาะ ดีใจ ดีใจพี่น้องคะ นี่ เพิ่นว่าอาจารย์ภูเว้าถึงสาวน้ำยืนอยู่ เพิ่นฮู้จักสาวน้ำยืนมานานแล้ว ว่าซั่น แม่นค่ะ ก็ฮู้จักน้องเพิ่นอยู่ คือว่าเนาะ เพิ่นเป็นศิลปินในกลุ่มศิลปินน้องใหม่ไต่ดาวนะคะพี่น้อง เบอร์เก่ายังเฝ้ารอ สมัยน้องมดอุบลมณี ภูศรีวิไลเนาะ เป็นศิลปินน้องใหม่ไต่ดาว ก็คือฮู้จักน้องเพิ่นมานานแล้ว คือว่านั่นล่ะนะคะ คือเพิ่นว่านั่นล่ะเนาะ ก็ขอบคุณหลายๆ ที่ยังจำกันได้ คือว่าเนาะ อ่ะ ขอบคุณค่ะพี่น้อง นี่คือเรื่องราวดีๆ แล้วก็คอมเมนต์พี่น้องทุกคอมเมนต์ อาจสิอ่านบ่เบิดในนี้ ถือโอกาสขอบคุณเด้อค่ะเด้อ มื้อแลงไปม่วนกับน้องธิดาลาว และศิลปินเยอะแยะมากมาย อยู่เซโนนะคะ สะหวันนะเขต พี่น้อง ม่วนๆ กันเด้อค่ะ ม่วนซื่นส่ำใดจั่งมาคุยกันเนาะ ขอบคุณที่ติดตาม อยู่ดีมีแฮง ฮักแพงแบ่งปันนะคะ สวัสดี